హాయ్ వ్యూవర్స్, వెల్కమ్ టు మినీ ఛానల్. మరి ఇంకో ప్రోడక్ట్ వచ్చేసానండి మీ ముందు. ఏంటనుకుంటున్నారా? చూడండి, ఇది వైర్లెస్ మైక్రో ఫోన్ అనమాట. మనం యూట్యూబ్ షార్ట్స్ తీస్తాం కదా, ఇది చూడండి. ఇది కూడా దీంట్లో వచ్చింది. ఇది మైక్ వచ్చింది. దీంట్లో ఐఫోన్ యూజర్స్ అయితే ఇది కనెక్ట్ చేసుకోవచ్చు. మళ్ళీ దీనికి ఒక డివైస్ ఇచ్చాడు. ఆ డివైస్ దానికి ఫోన్ కి కనెక్ట్ చేశాను. ఇంకోటి అయితే సింపుల్ గా ఒక ఛార్జర్ ఇచ్చాడనమాట. చూడండి క్వాలిటీ ఎంత బాగా వచ్చిందో చూసారా. సౌండ్ దీని వల్లేనండి సౌండ్ బాగా వస్తుంది. యూట్యూబ్ వీడియోస్ కానీ షార్ట్స్ కానీ చేయాలనుకుంటే, కొత్తగా ఛానల్ స్టార్ట్ చేయాలనుకుంటున్న వారు కూడా ఇది చక్కగా తెప్పించుకోండి. సింపుల్ గా ఉంటుంది, మీకు బాగా యూస్ఫుల్ గా ఉంటుంది. కింద ప్రొడక్ట్ ట్యాగ్ చేస్తున్నాను, లింక్ క్లిక్ చేసి తెప్పించుకోండి. థ్యాంక్ యూ వ్యూవర్స్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ @Munni6. Thank you. Bye. Take care. Signing off, Munni.